నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం దేవీం సరస్వతీం వ్యాసం తతో జయముదీరయేత్ తతో జయముదీరయేత్. భద్రేషు అష్టప్రాయేషు దేవయా నిత్యం భాగవత సేవయా శ్లోకే భగవద్గీతమశ్లోకే నైష్టికీ. ప్రభుజీ మీరు స్క్రీన్ షేర్ చేయొచ్చా? ప్రభుజీ ప్రభుజీ హరే కృష్ణ. చేస్తాను ప్రభుజీ. హరే కృష్ణ. ప్రభుజీ స్క్రీన్ కనపడుతోంది కదా ప్రభుజీ? వచ్చింది మాతాజీ. శ్రీమద్ భాగవతం 4వ స్కందం మాతాజీ 9వ శ్లోక 15 15 కదా మాతాజీ శ్లోక? ఎస్ ప్రభుజీ. మాతాజీ 15 మాతాజీ ఇది కంప్లీట్ అయింది మాతాజీ. 15వ శ్లోకం నిన్న చెప్పారు. 14 కంప్లీట్ అయింది. వం నిత్యముక్త పరిశుద్ధ విబుద్ధ ఆత్మా నిత్యముక్త పరిశుద్ధ విబుద్ధ ఆత్మా కూటస్థ ఆది పురుషో భగవం స్త్రియాదిశ యద్బుద్ధ్యవస్థితిం అఖండితాయ స్వదృష్ట్యా వ్యవస్థితిం అఖండితయా స్వదృష్ట్యా స్థితావధిమకో వ్యతిరిక్త ఆస్తే ద్రష్టాస్థితావధిమకో వ్యతిరిక్త ఆస్తే శ్లోకండి ఒకరు. హరే కృష్ణ ప్రభుజీ. త్వం నిత్యముక్త పరిశుద్ధ విబుద్ధ ఆత్మా కూటస్థ ఆది పురుషో భగవాన్ శ్రీదీశః యద్బుద్ధ్యవస్థితిం అఖండితయా స్వదృష్ట్యా ద్రష్టాస్థితావధిమఖో వ్యతిరిక్త ఆస్తే. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. సరళాదేవి మాతాజీ, కోటేశ్వరి మాతాజీ. హరే కృష్ణ ప్రభుజీ. త్వం నిత్యముక్త పరిశుద్ధ విబుద్ధ ఆత్మా కూటస్థ ఆది పురుషో భగవాన్ స్త్రియధీశః యద్బుద్ధ్యవస్థితిమఖండితతయా స్వదృష్ట్యా ద్రష్టాస్థితావధిమఖో వ్యతిరిక్త ఆస్తే. హరే కృష్ణ గురూజీ. ఒక్క సెకండ్ గురు. అయ్యో. త్వం నిత్యముక్త పరిశుద్ధ విబుద్ధ ఆత్మా కూటస్థ ఆది పురుషో భగవస్త్రియదిశః యద్బుద్ధ్యవస్థితిమఖండితయా స్వదృష్ట్యా
ద్రష్టాస్థితవతిమకో వ్యతిరిక్త ఆసే. హరే కృష్ణ గురూజీ. హరే కృష్ణ. రాజేశ్వరి మాతాజీ, నీరజ మాతాజీ. హరే కృష్ణ ప్రభుజీ ప్రణామాలు. త్వం నిత్య ముక్త పరిశుద్ధ విబుద్ధ ఆత్మ కూటస్థ ఆది పురుషో భగవాంస్త్యధీశః యద్బుద్ధ్యవస్థితమఖండితయా స్వదృష్ట్యా ద్రష్టాస్థితావతిమఖో వ్యతిరిక్త ఆసే. హరే కృష్ణ ప్రభుజీ. త్వం నిత్యముక్త పరిశుద్ధ విబుద్ధ ఆత్మా కూటస్థ ఆది పురుషో భగవాంస్త్యధీశః యద్బుద్ధ్యవస్థితిమఖండితయా స్వదృష్ట్యా ద్రష్టాస్థితావధిమఖో వ్యతిరిక్త ఆసే. ధన్యవాదాలు. నాగరత్న మాతాజీ, భారతీ మాతాజీ. హరే కృష్ణ. రామనారాయణ ప్రభుజీ, నిర్మలా మాతాజీ మ్యూట్ లో ఉండండి. మిగతా వాళ్ళందరూ మ్యూట్ లో ఉండండి. హరే కృష్ణ. త్వం నిత్యముక్త పరిశుద్ధ విబుద్ధ ఆత్మా కూటస్థాది పురుషో భగవాస్తదేశః యద్బుద్ధ్యవస్థితిమఖండతయా స్వదృశ్యా ద్రష్టాస్థితావధిమఖో వ్యతిరిక్తాస్తే. హరే కృష్ణ ప్రభు. నిర్మలా మాతాజీ, హరే కృష్ణ మ్యూట్ లో ఉండండి. భారతీ మాతాజీ, హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. ధన్యవాదాలు. త్వం నిత్యముక్త పరిశుద్ధ విబుద్ధ ఆత్మ కూటస్థ ఆది పురుషో భగవాన్ లేదు, బయలుదేరింది. ఎవరింటికి వెళ్ళిపోయింది? యద్వ్యవస్థితమఖండితాయ స్వదృష్ట్యా ద్రష్టాస్థితావధిమఖో వ్యతిరిక్త ఆస్తే. ధన్యవాదాలు ప్రభుజీ. బాపిరెడ్డి ప్రభుజీ, శ్రీదీప మాతాజీ. హరే కృష్ణ ప్రభుజీ ప్రణామాలు. త్వం నిత్య ముక్త పరిశుద్ధ విబుద్ధ ఆత్మా కూటస్థాది పురుషో భగవాంస్యధీశః యద్బుద్ధ్యవస్థితమఖండితయా స్వదృష్ట్యా ద్రష్ట్యా సితావతిమఖో వ్యతిరిక్త ఆసై. హరే కృష్ణ ప్రభుజీ ప్రణామాలు. హరే కృష్ణ. లక్ష్మణ్ ప్రభుజీ, మ్యూట్ లో ఉండండి ప్రభుజీ. హరే కృష్ణ. త్వం నిత్యముక్త పరిశుద్ధ విబుద్ధ ఆత్మా కూటస్థాది పురుషో భగవాంస్త్యధీశః యద్బుద్ధ్యవస్థితమఖండితయా స్వదృష్ట్యా ద్రష్టాస్థితావధిమఖో వ్యతిరిక్త ఆసే. హరే కృష్ణ. రామకృష్ణ శాస్త్రి ప్రభుజీ, మాధవి నిలుపు మాతాజీ. హరే కృష్ణ ప్రభుజీ. త్వం నిత్యముక్త పరిశుద్ధ విబుద్ధ ఆత్మా కూటస్థాది పురుషో భగవాన్ స్త్రియధీశః యద్బుద్ధ్యవస్థితమఖండితయా స్వదృష్ట్యా ద్రష్టాస్థితావధిమఖో వ్యతిరిక్త ఆస్సే. హరే కృష్ణ. హరే కృష్ణ ప్రభు ప్రణామాలు. త్వం నిత్యముక్త పరిశుద్ధ విబుద్ధ ఆత్మా కూటస్థ ఆది పురుషో భగవాంస్త్రైధీశః యద్బుద్ధ్యవస్థితిమఖండితయా స్వదృష్ట్యా ద్రష్టాస్థితావధిమఖో వ్యతిరిక్త ఆస్సే. హరే కృష్ణ ప్రభు. ధన్యవాదాలు. బాల సరస్వతి మాతాజీ, యశోద మాతాజీ. ముక్త పరిశుద్ధ విబుద్ధ ఆత్మ కూటస్థాది పురుషో భగవాంస్త్యధీశః యద్బుద్ధ్యవస్థితమఖండితయా స్వదృష్ట్యా ద్రష్టాస్థితావధిమఖో వ్యతిరిక్త ఆసే. ధన్యవాదాలు. యశోద మాతాజీ. హరే కృష్ణ ప్రభుజీ ప్రణామాలు. ఓం నమో భగవతే వాసుదేవాయ. త్వం నిత్యముక్త పరిశుద్ధ విబుద్ధ ఆత్మా కూటస్థ ఆది పురుషో భగవాంస్త్యధీశః
యద్బుద్ధ్యవస్థితమఖండితయా స్వదృష్ట్యా దృష్టా స్థితవదిమఖో వ్యతిరిక్త ఆస్యే. హరే కృష్ణ ప్రభుజీ. వసుంధరా మాతాజీ, ప్రకాశ్రావు ప్రభుజీ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు ప్రభుజీ. త్వం నిత్యముక్త పరిశుద్ధ విబుద్ధ ఆత్మా కూటస్థ ఆది పురుషో భగవాంస్త్ర్యదీశః యద్బుద్ధ్యవస్థితమఖండితయా స్వదృష్ట్యా ద్రష్టా స్థితావదిమఖో వ్యతిరిక్తః సే. హరే కృష్ణ ప్రభుజీ. हरे कृष्ण प्रभु धन्यवाद प्रणाम्स. त्वं नित्य मुक्त परिशुद्ध विबुद्ध आत्मा कूटस्थ आदि पुरुषो भगवान् स्त्री अधीशः यद्बुद्ध्यवस्थितम् अखण्डतया स्वदृष्ट्या द्रष्टा स्थितावधिमखो व्यतिरिक्त अस्ति. धन्यवादाలు प्रभु. हरे कृष्ण. వెంకట నరసారెడ్డి ప్రభుజీ. हरे कृष्ण प्रभु जी. त्वं नित्य मुक्त परिशुद्ध विबुद्ध आत्मा कूटस्थ आदि पुरुषो भगवान् स्त्रियधीश यद्बुद्ध्यवस्थितमखण्डितया स्वदृष्ट्या द्रष्टा स्थितावधिमखो व्यतिरिक्त आस्ये. हरे कृष्ण प्रभु जी. హరే కృష్ణ. మంజువాషిని మాతాజీ మీనింగ్ చెప్పిస్తారా? చెప్తాను ప్రభుజీ. నీవు నిత్యముగా ముక్త పురుషుడవు. మాతాజీ మేము కూడా చెప్తాం. మేము కూడా చెప్పాలి మాతాజీ.